เบิ่งช้างพี่น้อง โอ้ หลังจากที่บ่ได้มาประมาณ 2 มื้อเนาะทุกคน ตอนนี้ช่างเพิ่นกำลังก่ออิฐบล็อกหน้าเสา เพราะว่าเฮาสิฉาบ สิแต่งเสาเนาะทุกคน สาเหตุที่แต่งเสาก็อย่างที่บ่าวเอื้อเว้าไปเนาะ คือความหมายว่าเฮาจะใส่กันตกเพื่อลูกเพื่อหลาน บัดขึ้น อยากให้มันได้กันตกกันหยังก่อนเนาะ มันจั่งสิคือๆ แน่ พอสิได้กันตกนี่ แล้วก็สิได้โตขึ้นบันไดนำเนาะ อ้ายก็ถามอยู่ได้นี่ อ้ายทุย ห้วย คิดแล้วนั่น เจ้าแฮ่งก็ว่ายามฝนบ่อยากอันรับงานอยู่ อ้ายว่า พออย่าไปสาบเพราะมัน เอาเงินนี่ไปซื้อข้าวกิน เนาะ โอ้ย มาเว้านี่ เจ้าสิเอานำเฮานี่ก็สิพอ 20,000 เลยนี่ โอ้ย ใส่ก็หมดแล้ว ซื้อหยังก็ เอ้ย อย่างน้อยก็ได้แล้ววะเฮ้ย ได้ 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 สิไปซื้อข้าวบ่เหลือฮอดพุ้น บ่นะ บ่อยากซื้อข้าวนะ เบิ่งคนนี่ เมื่อยยามเวียกมันก็อื่นนะ แม่นอยู่ เช้าออกไปก็เลาะหน้ากับข้าวเฮาๆ แหละ งัวกินหญ้ายังเกี่ยวหญ้าให้งัวอีก คนผู้เดียวเลย เสาตัวนอกนี่ เสาตัวนอกนี่ลบเหลี่ยมเอาโลดบ่ได้บ่ อ้ายทุย ตัวทางพุ้นนะ ทางนะ เออ จับเหลี่ยมเอาก็งามแล้ว คันเฮาเฮ็ด คันผู้อื่นเฮ็ดจัก แบบว่าฉาบนี่ก็จับเหลี่ยมงามๆ เออ ก็ได้ คันบ่อยากเฮ็ดบัวเฮ็ดหยังแนวอื่นก็ได้แล้ว ขอแต่จับเหลี่ยมให้บ่ให้เห็นเสาเก่านั่นเด้ มันก็งามแล้ว ลบร่อง ลบเหลี่ยม เออ ร่องก็อัดขึ้นไปก็ฉาบให้มันงาม ประมาณเซน 2 เซน 2 เซน ประมาณเท่าใด คร่าวๆ เบิ่ง คร่าวๆ เบิ่ง ประมาณ 3 เซนบ่ ฉาบ ต่อต้น ต้น อ้าว เว้ายากแท้ คนเว้านำคนมีเงินนี่ มาเว้า ถามเบิ่งคร่าวๆ ก่อนได๋ เพราะว่า ทึมนั่น เขาน้องบักลิ้วน่ะ ต้นละ 800 เด้ เห็นบ่ ทั้งข้างเด้ ตัวที่ทั้งข้าง ทั้งข้าง ทั้งข้างน่ะ เออ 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 ต้นละ 800 เอา เฮามีจักต้นวะ มันก็ยาวกว่าอยู่ตัว เออ บ่หลายเด้ บ่ยาก สองเสา ของเขามันสิสั้นกว่านี้ของเขาน่ะ เออ ของเขามันบ่ได้ใหญ่เด้อ นี่ มันจับเป็นลูกออกมา ของเขาบ่ได้มีเสา นี่จับออกมาหนาส่ำนี้ของเขาน่ะ อันนี้มันจับแบบว่าจับเหลี่ยมเนาะ อันนี้จับเหลี่ยมฉาบ ฉาบให้งาม ฉาบซื่อๆ ฉาบให้งาม งาม ตัวนี้ ตัวนี้ อ่ะ อยากจังว่าเสาตัวเสานี่ เพราะว่าเฮาอยาก ตัวนี้ไผสิก่อให้ตัวนี้ เฮาสิให้อ้าย คันอ้ายเพิ่นสิก่อ เพราะว่าสิให้ก่อแล้วสิให้เทคานนำเลย คือความหมายว่า อันนี้หม่องประตูเนาะ เออ แล้วก็สิ คือความหมายว่าสิให้เทคานไว้ คือประตูนี่นะ เออ แล้วสิใส่ของกระจกคือเก่าเนาะ อลูมิเนียมคือเก่าบ่ แม่นบ่ พังเบิ่ง คือใจหนึ่งนะ เฮาอยากได้ประตูไม้ เออ และช่างที่ถามมาอยู่บ้านหนองบัวน่ะ เขาเจ้าว่า มีแต่อยากให้อันได้ประตูซะก่อนจั่งอยากก่อ เขาเจ้าว่า แม่นนั่นแหละ และ ประตูไม้มันต้องได้เอาประตูใส่ก่อนจั่งก่อมันจั่งแหนน และบัดนี้ถามอันร้านขายอันวงกบน่ะ เขาเจ้าว่าให้อันเจ้าก่อแล้วเบิด อิหยังแล้วเบิดแล้ว จุข้อยจั่งสิมาใส่ให้ ประตูข้อยจั่งสิบ่ถลอกปอกเปิก หรือว่าบ่อันนี้ เขาเจ้าว่า คือความหมายว่า ให้เทคานฉาบจับเหลี่ยมไว้ให้งามๆ แล้วเขาเจ้าสิมาใส่ให้ มันต้องเป็นตัวนี้ มันจะมาใส่หลังๆ ได้นี่ ตัวนี้ ตัวนี้ คันไม้มันต้องได้ใส่ก่อนจั่งก่อ คันซั่นมันสิใส่แล้วเดี๋ยวมันสิแหนนบ่บาด ก็บ่ฮู้คือกัน เพราะว่าเฮาถาม บ่ได้ ถามช่างอันร้านอันขายวงกบน่ะ เขาเจ้าว่า ให้เจ้าเทคานไว้โลด เดี๋ยวสุข้อยสิไปใส่ ว่าซั่น มันต้องได้เททับหลังตัวนี้เด้ นี่วงกบไม้ คันบ่เททับมันก็โย่ เฮา ไม้เด้ เฮาก็เทไว้เลยดิ เทไว้ เฮาเทไว้แล้ว คือความหมายว่าเฮาเฮ็ดอันนี้เป็นคานเนาะ เออ เฮาเทเป็นคานเบิด เออ ต้องเนียบ และ ไ มาสาบอันนี้ เออ เขามาใส่เขาก็สิยิงเขาคือเก่า เออ ใส่เขาก็ยิง ยิง ยิงเขาคือเก่า เออ ยิง เออ ก็ได้คือกัน แม่นแล้ว อันตรายก็มีแต่มาตั้งก่อนแต่ก่อเนาะ อาศัยว่ามันแน่น บ้านเฮา เทศทับ แม่น อันนี้เขาจะมาใส่นำหลัง เขาสิมาใส่นำหลัง เพราะว่าเขาว่าให้เจ้าแล้วเม็ดเสร็จเบิด จนสิแทบสิขึ้น ผู้เขาเจ้าสิมาใส่ให้ มุงใหม่นี่นะ ก็บ่ยากกัน ถ้าสิบ่ได้ก็เซาะใส่ หม่องใดมันปุ้งมา เฮาก็เซาะเด้ ก็ได้คือกัน นี่ก็นั่นก็กระจกเนาะ โอ้ย เขา เพราะว่าไม้ เออ คิดไว้นะ อยากได้ไม้ แต่ว่าประตูตัวนี้นี่ก็ยังบ่ทันได้ได้นี่ ประตูหลังนี่ แต่ว่าประตูหลังนี่บ่เป็นหยัง เพราะว่าเดี๋ยวเฮาสิไปซื้อเอาอยู่ปากซอง ตัวนี้ พังเบิ่งให้ได้เงินซะก่อน เพราะว่าเฮานั่นอยากไปแล้วอยากได้ประตูตัวหลังนี่อันหนึ่ง แล้วก็เบื้องแน่ แล้วก็หินอ่อนนำ แล้วสีพร้อม เพราะว่ามันอยู่ในห้านเดียวกัน แล้วอยากให้เขาเจ้าน่ะลงมาส่งทีเดียวนะ จั่งว่าอยากสิเก็บเงินไว้ซะก่อน ให้มันจุบอันกระเบื้อง ให้มันจุบกระเบื้องกับหินอ่อน แล้วก็สี แล้วก็จั่งสิไปเอามาทีเดียวนะ เพราะว่ามันจั่ง เว้าง่ายๆ คือเขาเจ้าลงมาเทื่อเดียว มันจั่งเป็นรถใหญ่ลงมาเทื่อเดียวเด้ คันสมมุติเขาสั่งเทื่อละหน่อย เขาสิบ่อยากลงมาติ แต่ว่าพังเบิ่งซะก่อน เพราะว่ากระเบื้องนี่มันสิเบิดหลายอยู่บ่ ฮอดอยู่บ่ 20,000 ไอ้ทุย ราคามันนะ เป็นกระเบื้องนะ อันเนี้ยเหรอนะ อันเฮือนน่ะ 10 ไล่ 10 ไล่ 10 โลด เออ ไล่ 10 คือตัวนี้นั่น ตัวนี้นะฮอด 10 นี่ และตัวนี้นั่นฮอดแต่ เออ ไล่รวมโลด ไล่โลด ไล่ 10 หมดโลด ไล่ 10 หมดโลด ไล่ 10 หมดโลด 10 คูณ 7 เมตร 50 70 กับ 70 นะ 70 นะ มันว่ากะโล 40 เด้ 70 นะ กะโล 60 60 บาท นี่ก็ตารางเมตรหนึ่งคือกัน พี่น้อง บาทนี้ก็ 70 เบิดเท่าไหร่บาท กะโล 60 มัน 70 เก็บเท่านั้น กะโลอันหนา 40 แต่ว่าบ่ยากดอก ตัวนี้เนี่ย บ่อันนั้นก็ได้ เพราะว่าไปถามอันห้านเขาโลด เขาสิไล่ให้นั่นโลด เออ บัดเฮ็ดหยังแล้ว ไล่ไป แต่คันได้เงินก็อยากว่าอยากได้เจ้าใด ปูกะโลนี่ ออกซะเครื่องมือนะ ตัวดูดอัน บ่ดูดก็บ่มีตัวดูดก็ได้อยู่ดอก มันหัก ปัญหาที่ว่าตัวนั้นแหละ ตัวกับวงกบนี่แหละ ว่าบานประตูนี่มันสิ บาน ได้บ่ วงกบ ไอ้ประตูนี่ ประตูนี่เฮาสิใช้ก่อนติดกระเบื้อง ติดกระเบื้องมันเที่ยวตัวนี้บังคับได้นี่ ตัวใด หน้านี่ หน้านี่บังคับ มันพ่นน้ำนะ ตัวนี้สูงกว่า บาดนี้แค่หันกับทางนั้นต่ำอยู่ บาดนี้ทางนี้สูงกว่า บาด ข้อยแฮงว่าอยากให้อันสิค่อยๆ จักหน่อยอยู่ น้ำมันแห้งแล้วบาด บ่อยากให้น้ำมันไหลเข้าในดิ จนว่าทางในก็สิเฮ็ดอันเปิดประตูอันโดยห้องนอนต่ำกว่าอีกจักหน่อยจังสิได้อันนั้นเลย ห้องนอนต่ำกว่าบ่ อยู่ มันก็สิได้ยามจะปูนกาวนั่นแหละอ้ายเอ้ย เบิ่งตลับเมตรจะอยู่ไส มีอยู่ มันต้องจับน้ำเที่ยงเบิ่งคักแน่เลย เออ เจ้าแทกมึงดูเอ้า ประตูเฮาน่ะมัน 2 เมตร แล้วมันสิเหลือเท่าใด ต้องจับน้ำเที่ยงห้องหมดว่าบางเทื่อมันมีหม่องสูงกว่านั่นเด้ ถ้ามันเสมอกันหมดน่ะแม่น ถ้ามันเสมอ เอาเจ้าแทกแต่เทิงนี่ลงนี่ เจ้าแทกแต่เทิงนี่ลง มันสิเหลือเท่าใดเอ้า มันเสมอกันหมด นี่ ประตูนี่เหลือเท่าใด มันก็ 2 เมตรกับเท่าใด 3 เซน 2 เมตร 2 เซนเท่านั้นแหละ โอ้ย สู สิว สิว บานประตูน่ะเท่าใด 2 เมตร 2 เมตร บ่ได้ เจ้าได้แต่ 3 เซน นี่ใช้ 3 เซน 2 เซนก็บ่ได้ซ้ำนะ บ่ได้ฮอด 2 เซนซ้ำใด เวรกรรมแล้วทางนั้นน่ะ นี่น่ะ 2 เมตร เด้นี่ 2 เซนน่ะ 2 เซน บัดสมมุติว่าหม่องนี้ได้ หม่องทางนั้นมันโน้น ทางอื่นมันโน้น ได้เสร็จแล้วสิเฮ็ดแก้แล้วเด้อบาด เนาะ อย่างขี้ร้ายน่ะ มันต้องบานประตูเนี่ย มันเผื่อไว้ มันอยู่ซ้ำพี้จังใด นี่ ซ้ำนี่ นี่ นี่ อยู่ซ้ำพี้บานประตู ซ้ำนี่ เผื่อว่าทางอื่นมันโน้น มันหยังเด้ แล้วเฮาจังปรับใส่เด้บาดนี่นะ แต่ตัวห้องน้ำนี่น่ะ สิบ่เป็นหยังติบ่ โอ้ย มันบ่เป็น ตัวห้องน้ำนี่ เกี่ยวเลย ตัวนี้บ่เกี่ยวกัน เพราะว่าเฮาเปิดออกนอกเนาะ เออ มันเปิดออกนอก บ่เป็นหยังตัวนี้นะ เจ้าแทกมึงดูอะ มันต้อง มันสิบ่กระปึ้งอยู่บ่นี่นะ ฮะ มันสิบ่กระปึ้งอยู่บ่ เพราะว่าตัวนี้นี่ กระปึ้งนี่ไหน อันวงกบ อันประตูเฮามัน 2 เมตร ส่ำกันหมดประตู อ๋อ ส่ำกันหมดนี่ ส่ำกันเบิด 2 เมตรนิดๆ เนาะ 2 เมตร 2 เซน พอดีวิดวิว เดี๋ยวนะ กบเขาตัดออก บ่ คือว่า บ่ได้ บ่ได้ตัดได้ เฮาให้เขานูนพุ้นได้นี่นะ ของเฮาน่ะ ตัวเฮือนตัวเฮาอยู่นี่น่ะ มันแล้วเหลืออยู่ 2 เมตรปลาย เฮาใส่หยัง เฮาปูกระโหลกแล้วหมด เหลือ 2 เมตรปลาย แสดงว่าวงกลมมันสั้นซะ ตัวเฮาตั้งนี่ก็ 2 เมตร 10 กว่าเซนพุ้นได้ เฮาตั้งใส่คาน มันยังบ่คือสูง เพื่อเฮาก็คิดว่า เฮาย่อขึ้นมาเนี่ย เพื่อเฮาเทมันส่ำนี้ ส่ำนี้ ส่ำนี้แหละ เพื่อแล้วมันเหลืออยู่ 2 เมตร 2 เมตรปลายนะ 2 เมตรนี่ คันเหลืออยู่ 2 เมตรหรือเมตร 90 นี่ ธรรมดา กะโหลแล้วหมดนั่น มันกะโหลแล้วหมดนั่น มันคือตัวนี้มัน 2 เมตร ถ้ามีปูกะโหล บ่ฮู้ว่าพื้นมันสิได้ส่ำใดอีกนั่นนะ คันว่าแนวนั้น แล้วเบิ่งเด้อ เฮาสิเอา เฮาสิซื้อวงกบอัน เฮาสิซื้อวงกบอันนะ วงกบอันพลาสติกหั้นนะ เพราะว่าประตูเฮานะมันเป็นอันกึ่งพลาสติก กึ่งอิหยัง กึ่งปูน เออ แล้วสิใส่ห้องน้ำตัวหลัง แล้วคันตัวนี้ใส่บานไม้ได้ มันไปสร้างเอานะก็ได้ จังว่า จังว่า บานไม้สักนั่นน่ะเด้เนาะ สมมุติว่า เออ ไล่กะโหลแล้วเนี่ย เฮาจังว่ามันใส่น้ำหลังก็ได้บาน เพราะว่าเฮาเฮ็ดมันสั้นก็บ่เป็นหยัง คันว่าเฮ็ดยาวแล้วมาตัด มันสิขี้ร้ายบาน ขอบมันสิวิดหมดนี่เด้ สรุป ไม้มันก็บ่อยู่ สรุปแล้วก็คือสิได้ประตูไม้ บานไม้ บ่ คันว่าปูกะโหลแล้วมันเหลือส่ำนี้ก็โอเคนี่ 2 เซนนี่ เพื่อมันหย่อนมันหยังได้บาน ต้องให้มัน บ่ให้ มันบ่หย่อน มันบ่หย่อนอ้าย ต้องเหลือ 2 เซนไว้อยู่แล้ว บ่หย่อน เพราะว่ามันเป็นประตูอัน เออ ทั้งแผ่นเลย เขาอัดมาทั้งแผ่นเลย เออ บ่ย้วย บ่หยัง แต่สำหรับไม้นี่บ่แน่ คันไม้สักอบแห้งเด้ซะ ไม้สักนี่ก็บ่หย่อนเท่าไม้สักน่ะ บ่ โอ้ มันสิได้ใส่ไม้แล้วขนาดนี้นะ ตัวนี้นะ สองประตู เวลาล้างมันสิไหลออกมาปีเบิด ทั้งนั้นสูงกว่านั่นนะ แม่นบ่ โอ้ย ไหล แต่ขนาดว่าเอานั่งร้านใส่ยังเป็นหยังสัก มันคือเป็นอันนี้ นี่มันเดินทางเดินทางอยู่ โคตร สรุปแล้วเขาก็สิได้ซื้อวงกบใหม่ เวรกรรม สิซื้อ เฮาว่าประตูเฮานะ ตอนนี้นะมีอยู่สามบาน ประตูอันที่เป็นอัดบล็อกมานะ เออ และเฮาสิไปใส่ห้องน้ำตัวหลังอันหนึ่ง และใส่ห้องน้ำในห้องนี่อีกตัวหนึ่ง เป็นสอง และเหลืออันหนึ่งก็อย่ามัน ตัวนั้นใส่บ่ได้ บ่หลม บ่หลมบ่ บ่หลม เออ เพราะว่าวงกบตัวนี้มันน้อย ประตูมันใหญ่ เออ ตัวนี้นี่คือความหมายว่า ได้จังหวะนั้นนั่น ตัวนี้นี่คือสามารถว่าใช้ได้ เพราะว่าเฮาเอาประตูไปเทียบเอาเลย ให้เขาเจ้าใส่ให้แบบ เทียบใส่กับวงกบนี่ว่า เออ ส่ำใดส่ำใดหั้นนะ เทียบมาเรียบร้อย เทียบมาเรียบร้อยนี่สองอันนี่ ติดแต่แนวเดียวว่าบ่ได้ติดกันมาเลย สั่นปะใส่กันเลยนี่ เอ้อ สิได้ซื้อวงกบใหม่นะครับนี่ กะอย่ามัน ก็สิได้เป็นวง ที่ใส่เหล็กยังบ่ลายจะมาทะลุออกหยังวะ สิเป็นวงกบไม้นั่นแหละ อ่ะ ตัวนี้นะ บานประตูไม้ ไม้สัก เท่านั้นแหละ ตัดสินใจแนวนั้นแหละ เพราะว่า อันนี้ว่า มันบ่ได้แล้ว มันเหลือแค่ บานละ 2 เมตรบ่ เออ โอ้ย มันเหลือ 2 เซน สมมุติทางนั้นมันเหลือ 3 เซน มันเหลืออยู่แค่ข้อมือเดียว เออ คันว่ากะโหลแล้วหมดก็แม่นอยู่ คันกะโหลแล้วหมด อันนี้ครับ อ่ะ สิได้เป็นไม้นั่นแหละ คันนั้นเนี่ย ไม้ โอ้ คันว่าจับนำเที่ยง เออ มันโอเคหมด โอเคหมด ทั้งอื่นทั้งนั้นพอ ไม้ก็บานละ ไม้ละ 2 เซนนี่ยังพอแฮงได้ปูเข้าไปนี่ คันกระเบื้องใหญ่น่ะ มันใช้ตะปูกาวว่าปูยากแล้ว เพราะว่าเคาะลงไปน่ะ มันเดียวมันก็หมดแล้ว เนาะ หัวมันบาง บางแฮงแล้วก็คือว่ามันยันมันร่อนมันยังแหละ มันบาง เออ เอา ตัวนี้ จังว่ากันตัวนี้ ปูกะโหลแล้ว แต่ว่ามันต้องปูกะโหลก่อนแล้วนะ เราได้กะ ได้วงกบไม้ตัวนี้ แต่ว่าตัวหลังนี่เนี่ยได้ก็ได้เนาะ ไอ้ทุย โอเค เนาะ ประตูห้องน้ำตัวนี้ได้ และอีกอันหนึ่งเอาไปใส่ห้องน้ำนอก โอเค เหลือ มันได้ มันก็แก้ได้ เขาปาดอันลงไปก็ยังได้ เพราะว่ามันอยู่นอกมันสุดแหละ เอาหินเจียปาดแล้วก็ซับออก สมมุติบานประตูมันบ่อยากได้ปานใดนะ มันได้อยู่แล้วตัวอยู่นอกนะ ได้ครับ แต่ตัวนี้น่ะ เฮาน่ะอยากได้ไม้ คันหม่องใดเสี่ยงเรื่องฝนมันก็ต้องไม้นะ อย่างนั้นเนาะ ตัวไม้อัด ตัวอัดมันนี่บ่ได้นะ ไผ่เนาะ บ่ มันเป็นอยากคือพลาสติก อยากเป็นคืออันไม้ฝาเชอร่านี่นะ เครื่องปูน เครื่อง เออ เครื่องปูน เครื่องพลาสติกนะ แข็งๆ น่ะ บ่คืออันบานห้องน้ำที่ บ่ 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 อันนั้นยางโดยเฉพาะ อันนี้เป็นอัดมาเลย บานหนึ่ง 3,000 พุ้นเด้ บัดนี้สิไปซื้อไม้นะก็ 3,000 คือกันอีกเด้อ ไม้นะก็ได้ จังว่า โอ้ย อ่างทางใจเลยเนาะพี่น้อง หาเงินอีกสักก่อน ประตูนี่ตัดสินใจเป็นเอาไม้แหละ แต่มีแต่กระเบื้องแล้ว แต่ว่ากระเบื้องก็ปูต่ำ ต่ำได้เท่าใดแฮงดี ทุย จับตัวนั้น ตัวนั้นแล้วสิเป็นตัว เออ ตัวแบบตัวหน้าตัวนั้นแหละ เฮาว่าอยากให้หลุดได้ทุย หลุดก็แม่นอยู่ความหมาย คือบ่ ตัวนี้นี่ให้สูง ต้องเอาตัวนั้น และตัวในหม่องประตูนี่ ให้เฮาสัก เอ้ย มันในนี่เด้อความหมาย สมมุติว่า เฮาอยากให้เป็นผัก ถ้าสมมุติว่าคัน ถ้าตัวนี้มันสูงนี่ เฮาสิดึงขึ้นมาคานี้ ว่าทางนั้นบางเทื่อมันบักคืบหนึ่งก็มีเด้ เพราะว่าทางนี้มันสูงแฮงเด้ สมมุติว่าทางนี้น่ะคานี้ แต่ว่าทางนั้นมันต่ำกว่า มันต้องได้บังคับจนเป็นคืบ ตัวนั้นมันสิซ้ำกัน ถ้ามันค่อยแฮงเด้ ต้องเอา เนาะ ทางนี้เป็นแบบ เพราะว่าแบบหยัง มัน ถ้ามันโน้น เราต้องนำขึ้นมาว่าปูได้ส่ำใด ตัวนี้นะมันอยากสูงอยู่นี่ เออ มันสูงนั่นเด้ ตัวข้างนอกแหละ นี่มันอยากแอ่งได้อยู่นี่ เฮาเปิดน้ำใส่แล้วมันอยากแอ่ง ลางหม่องได้เทใหม่เด้ เป็นปูแต่ละหม่องนะ เพราะว่ามันค่อยแฮง ทั้งหนึ่งพัดทำนี่ เฮาว่าอยากให้ คันสมมุติว่าให้ทั้งนี้ต่ำกว่า บ่ทั้งนั้น บางเทื่อมันสิเป็นคืบพุ้น ตัวนั้นนี่ให้มันสิสูงกว่า แล้วให้มัน เออ ให้มันมีผัก เออ น้อยหนึ่ง จับนำเที่ยงเบิ่งละจังสิฮู้ ให้มันมีผักน้อยหนึ่ง น้อยบ่หลายกะบ่ได้ข้อมือหนึ่งก็ได้ เส้นหนึ่งนะ เส้นหนึ่ง เออ จะว่าบางเทื่อน้ำฝนสาดอิหยังมา แม่น บ่ให้ สมมุติเฮาล้างมันก็ค่า บ่ให้มันไหลเข้าเฮือน เออ เพราะว่าเฮาเห็นแล้วของหมู่น่ะอยู่บ้านโศกน่ะ เวลาฝนตกสาดมาแล้วไหลพุ้นเข้ากลางบ้าน และเฮาก็เลยว่า น้อยบ่หลายให้มันได้เส้นหนึ่ง เออ เส้นหนึ่ง หรือ 2 เซน ถ้ามันได้ รุ่นตะกี้น่ะมันมีคิวน่ะ พอดีแฮงคิวหนึ่งน่ะ พอดี อันคิวยาวน่ะ เด้ รุ่นตะกี้น่ะ เขาเฮ็ดต้นไม้มีแต่นั้น ฟังเบิ่ง ตัดประตูมา ฟังเบิ่งวงกบเฮาน่ะมันสิเป็นแนวใด เอ้ย บัดสิฮู้ก็มีแต่มาจับนำเที่ยงเบิ่งพุ้นละจังสิฮู้ ถ้าทางพุ้นสูงกว่าน่ะ เออ ไค ถ้าทางนี้ต่ำกว่าน่ะ บ่ได้ยาก เนาะ ย่านแต่ทางนี้สูงกว่าทางนั้นแหละ มันสิได้นำทั้งพี้ เออ สมมุติทางนี้ 2 เซน ทางนั้น 5 เซน มันก็ดึงขึ้นใส่ได้บาดนี่ เพราะว่าทางนี้มันสูงเด้ ถ้าทางนี้สูง ก็สิเอาทางนั้นต่ำแฮงก็ค่อยเข้าไป คิดยากเนาะ แต่ว่านั่นได้ก็สิได้ปูปูนกาวพี่น้อง เพราะว่าบ่อยากให้มันสูงเกินไป เพราะว่าวงกลมเฮามันต่ำแล้วเนาะ ก็ต่ำคือเจ้าว่าอยู่ได้ ขนาดว่าปูกระโดดแล้วหมด ซ้ำนี่ก็ยังว่าต่ำ มันบ่งาม พูดให้มันซ้ำมันขอบมันอลูมิเนียมน่ะ งามขนาดกับขอบอลูมิเนียม มันวงกบสั้นเนาะ เออ วงกบสั้น สร้างเป็นบริยองสูงเลย อย่ามันตามนั่นเลยพี่น้องเอ้ย เทพื้นหนาหรือเปล่า